나간 마음도 그렇지만 널 사는 게 몰래 몰래 속에 너를 잊어갈 거야. ABC. 자, 음악 잠깐 긁어주시고요. 안녕하세요. 서울대 애처티 좋습니다. 자, 서울대 애처티 핫한 분을 만났습니다. 응답하라 1997. 좋아요, 우리 남자분. 앞에 보시면서 지금 캔디 함께 해주셨는데요. 네. 평소 노래 좀 하시나 봐요. 네, 매우 좋아합니다. 매우 좋아만 하시는 것 같습니다. 노래 잘한다는 얘기는 아니고요. 노래를 좋아라 하시는 분이신 것 같았어요. 네. 좋습니다. 자, 그러면 혹시 눈싸움도 좋아하세요? 네. 눈싸움 좋아하시고요. 눈 지금 편안하게 뜨신 거죠? 졸리신 건 아니시고요. 좋습니다. 그러면 우리 루핑이랑 같이 귀엽고 사랑스러운 눈빛으로 해서 눈싸움 한번 가도록 할 건데 한번 도전 괜찮으시겠어요? 네. 자, 도전하신다면은 우리 뒤에 선택하실 수 있으세요. 여자 모델, 남자 모델 있습니다. 어느 분이랑 한번 도전해 보시겠어요? 두 분 중에 네, 두 분 중에 뭐 다른 분 마음에 드시는 분 있어요? 저 이분인 줄 알고. 이분이요? 얘가 마음에 들어요. 이제는 우리 스텝까지. 그래요. 골고루. 너 내려놓고 와. 독특한 취향. 우리가 들고, 우리 모델들 들고 있고. 자, 오늘 처음 저희 루핑 스텝으로 함께 나오신 남자분이신데, 이분 남자 또 좋아하시네요. 우리 스텝이, 야, 오늘 그래도 한 건 했어요, 우리 스텝. 좋습니다. 잘할 수 있지. 아까 우리 모델들 하는 거 봤죠? 지면 안 돼. 자, 준비하시고. 안경 끼시고. 좋습니다. 자, 준비하시고 깜빡거리거나 다른 데 보시면 지는 거예요. 우리 루핑, 눈빛으로 다져진 눈빛입니다. 준비하시고요. 준비 시작! 이건 뭔가요? 혓바닥 껴거 이거 뭐죠? 이거 굉장히 끈적끈적한 것이. 자, 상대를 잘못 골랐네요. 어쩐지 이 남자 선택하는데 이유가 있었습니다. 이거 뭔가요? 목도리 도마뱀인가요? 네. 우리 남자분 루핑 세상 살다 보면 이런 일도 있어. 사회생활 쉬운 게 아니에요. 당황했어요. 좋습니다. 승리를 거머쥐셨어요. 예, 나름 되게 더티한 전법을 하셨는데 마이크 잡으세요. 할 줄 알아. 자, 예, 어떤 전략으로 가신 거예요? 웃기겠다. 본인 스스로도 지금 굉장히 웃기시거든요. 네. 다른 거 안 하셔도. 그런데 굳이 혓바닥을 사용하신 이유는? 득대화 전략. 득대화 전략, 전략적 사고 좋습니다. 역시 서울 배운 남자 스타일 나오네요. 좋습니다. 자, 우리 승리를 하신 그 소감 간단하게 부탁드리고요. 앞에. 네. 서울대 배운 스타일로서 네. 이제 눈싸움까지 승리한 것에 대해서 굉장히 기쁘게 생각하고 네. 앞으로 여기 좀 루핑, 현대오픈 루핑. 화이팅! 화이팅! 좋습니다. 무슨 교장 선생님 훈화 말씀 같은 아름다운 말씀 감사하고요. 우리 아까 우리 캔디 춤 추는 것처럼 캔디 춤 한번 간단하게 보여주시면서 기쁨을 춤으로 승화 한번 부탁드릴게요. 예! I love you. 이분은 앞으로 노래만 하는 걸로 춤은 아닌 것 같아요. 좋습니다. 자, 감사의 말씀드리면서 루핑 화이팅! 카메라 보시면서 한번 부탁드릴게요. 루핑 화이팅! 화이팅!